އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ ޑޮކްޓަރ މުޙައްމަދު ޢަލީ. އެތެރެހަށި ޑޮކްޓަރެއް ގޮތުގަ މަސައްކަތް ކުރާތާ އަށް އަހަރު ނިމި، ނުވަވަނަ އަހަރު މި ހިނގަނީ. މީ ކުރާހިތުން ކުރާ މަސައްކަތެއް. އެހެންވީމަ، ގިނަ ދުވަސްދުވަހަކީ ވަރަށް ފަސޭހަ ދުވަސްދުވަސް. އެކަމަކުވެސް އިންސާނުންނާ ގުޅިފަ ހުންނާތީ ދެރަވާ ދުވަސްދުވަސް ވެސް އާދޭ. މިކަމުގެ އިތުރުން އިތުރު މަސައްކަތެއް ވެސް ކުރިން ކުރެވޭތޯ ބެލިން. ބައެއްފަހަރަށް ހޮބީއެއް ގޮތުގަ މަސްވެރިކަމަށް ދަން. ދެން ބައެއްފަހަރަށް އަދި އެކަހަލަ ކުދިކުދި ކަންތައް ގޭތެރޭގަ ކުރަން، ވަޑާމުގެ މަސައްކަތްތައް ވެސް ކޮންމެސް ވަރަކަށް ކުރަން. އެކަމަކު މާ ރީއްޗަކަށް ނޭނގޭނެ. ދެން އެހެން ކަމެއް ކުރެވިދާނެބާ؟ މި ޕްރޮގްރާމްގަ ކޮން މަސައްކަތެއްބާ ކުރަން މި ޖެހެނީ؟ ހިނގާބަ ބަލާލަން. މި ޖެހެނީ ގަރާޖު މަސައްކަތް ކުރަން. ކޮންމެސް ވަރަކަށް އަމިއްލަ ސައިކަލު ސާފުކޮށްލާ ހަދަން. އެކަމަކު ދެން ޕެޓްރޯލް އަޅަން ދަން. އެއަށްވުރެ ބޮޑު މަސައްކަތެއް ނުކުރެވޭ ހަމަ. މިހާރު މި ނައްޓާނީ ޗޭންޖް ކޮށްލައިގެން ގަރާޖަށް ދާން. Yeah, myself Sultan. Hi, I am Muhammad Ali. Nice to meet you. Yeah, let me show you around. Yeah, please come. So basically, we can start from here. So here there will be some different sizes of tires. Yeah. Like we used to install in the car, cycle. These are mostly car tire. Okay. Different sizes of car there. Mostly cars, yeah? Yeah, mostly This was the motorcycle. This is a motorcycle, yes, right. Brake shoe, brake pad, and all the Hey, what is this? This one? Yeah. Oh, these are the part of this. Oh. The machine. For us, it looks like some cautery machine. Yes, yes, yes. Blood. Yeah, yeah, yeah. You know, from rushing and just put it on the vessels, which is just to close up. I thought it's like something like that. I see. So these are the mostly the tools, basic tools we use to fix the cycle, car or whatever it is. Yeah. މިއޮތީ ގަރާޖަށް އާދެވިފަ. މި ގަރާޖުގަ މަސައްކަތަށް ދުރުން ބަލާލިއިރުގަ އެކައްޗެއް ވެސް އެނގޭހެނެއް ހިއެއް ނުވޭ އިނގޭ. What is this? This is brake shoe. Oh, yeah. Yeah. So this is brake shoe. For motorcycles, yeah? Motorcycle, yes. Yeah. މީ ޑޮކްޓަރީ ކަމެއް ނަމަ ވަރަށް ފަސޭހަ ކަމެއް. އެކަމަކު ދުރުން ބަލާލާއިރު ހަމައެކަނި ވައި ޖަހަން ވެސް އަސްލު ރަނގަޅަކަށް ހިއެއް ނުވޭ އެނގޭނެ ހެނެއް. Okay. Yeah. We use this kind of thing in our motorcycle. No, we use it in our ventilators. Oh, I see, I see, I see. Yeah, yeah. ދެން މިތާ އައިސް މިތާގަ ބޮޑު މީހާ ދިމާވެފަ ކިޔާދޭ ވަރަށް ރީއްޗަށް ހަދަންވީ ގޮތްތަކާ. ދެން ބުނީ މިއަދު މިތަނުގަ އަންނަ ހުރިހާ މަސައްކަތެއް ޖެހޭނީ ކުރަންށޭ. ދެން އެގޮތަށް ތައްޔާރުވެގެން މި އައީ ވެސް ވަރަށް ކިޓުގަ މި އައީ ވެސް ހަޑިވެދާނެ ކަމަށް ވެސް ބަލައިގެން. އެހެމަ I think it will be okay ކަންނޭ، ފުދޭވަރަކަށް ސަޅިވާނެ ހީވަނީ. So today your task will be like, outside there will be one car. Okay. That is very dirty, as you can see. Yeah. So let's give it a try. We have to, customer is waiting to clean it up. So let's see how we can do it. Okay. But whatever you are doing, I have never done a car cleaning. So whatever you are doing, I will be observing. Okay. Our staffs or mechanic, everyone who is there, they will be observing you. They will be looking at you. Okay. So please proceed. Yeah? All right. Okay. I feel like I'm scrubbing in for an OT. Yeah. މިއަދު މި އާދެވުނީ މުޅިން ތަފާތު ތަނަކަށް. އެކަމް ވަރަށް އެއްގޮތް ކަންތައްތައް އެބަހުރި. މިސާލަކަށް އޭޕްރަން ވައްޓާލާ މިހިރީ ހީވަނީ އޯޓީއަށް ތައްޔާރުވެގެން ހުރެވުންހެން. ބައެއްކަހަލަ އިންސްޓްރުމެންޓްސް ހީވަނީ އޯޓީގެ ގެންގުޅޭ އެއްޗިހިހެން. އެކަމަކު ހަމަ ގައިމުވެސް ކާރެއް ދޮވެފައި އަދި ނެތް މިކަހަލަ ގޮތަކަށް މިކަހަލަ ކޮމްޕްރެޝަރެއް ބޭނުންކޮށްގެން. ހަމަ ދުވަހަކުވެސް، ދޮގެއް ނަހަދަމޭ ބުނީ، ހަމަ ދުވަހަކުވެސް ކާރެއް މިގޮތަކަށް ދޮވެފައި ނެތް. ދެން ނޭނގެ، ހިނގާ ބަލާލަމާ ވާނެ ގޮތެއް. ފެން ޖަހާނީ ކޯއްޗަކުން؟ ބާލިދީ ކޮބާ؟ ބާލިދީ ނޫންތަ ފެން ޖަހާނީ؟ ނޯ. އޯ، މި ކޯއްޗެއް؟ އޯ، ޔެސް. އޮޓޮމެޓިކް. އޯކޭ، މައްސަލައެއް ނެތް، ހިނގާބަ. މަސައްކަތް ފަށާނަން އިނގޭ. އޯކޭ. މި ކާރު ދޯ؟ އާ، މި ކާރު. ވަރަށް ދުރުގަތަ ހުންނަން ޖެހެނީ؟ އޯއި. އޯކޭ. މީހެއްގެ ކާރެއް އިނގޭ މީ. ތި ކިހިނެއް ނުދަނީ؟ ކާރު ހަލާކެއް ނުވާނެތަ؟ ފެން ނުވަންނާނެތަ ކާރު ތެރެއަށް؟ މި ކާރު ދޮވެ ނިމިއްޖެ. ދެން އަދި ޖެހޭނެ ސައިބޯނި ލާން. ކޯޗެއް ލަނީ އޭގަ؟ ފޯމް. Oh my goodness. އޯކޭ. އަދި ނުނިމޭ ދޯ؟ އަދި ނުނިމޭ. އަދި އެބަޖެހޭ މި ޖަހަން ފާޑެއްގެ ހުދުކުލައިގެ އެއްޗެއް. ފޯމު. އެ ވަރަށް ފައްކާ އިނގޭ. ފުރަތަމަ ހިތަށް އެރި ވަރަށް ފަސޭހަ ކަމެކޭ މި ކާރެއް ދޮވެލުމަކީ. މި ދެން މާ ގިނައިރެއް ނުނަގާނެ. އެހެންވީމަ ފަށައިގެން ގޮސް ނިމުންއިރު 2 ގަޑިއިރެއްހާއިރު ވެފަ ހުރީ. ދެން ހަމައެކަނި އިންސާނަކާ ތަފާތަކީ އެ ހަޅޭކެއް ނުލަވާ. އިންސާނުން ނަމަ ދޮވެލާ ކޮށްލާއިރު ހަޅޭލަވާ، އެކަހަލަ ކަމެއް އަންނާނެ. ތަދުވާނެ ނޫނީ ތަދު ކަނޑުވާ އިންޖެކްޝަނެއް ޖަހާނެ. އެކަހަލަ ކަމެއް ކުރާކަށް ނުޖެހުނު. ފުރަތަމަ ދޮންނަން ޖެހުނީ. ދޮވެފަ ދެން މި ޖެހެނީ ސޯޕް ޖަހާފަ، ސައިބޯނި ދޯ، ސައިބޯނި ޖަހާފަ. ދެން ވަރަށް ރީއްޗަށް ކަވަރ ކުރަން ޖެހުނު ހުރިހާ ހިސާބެއް. އެކި އަރިއަރި މައްޗާ އެކި މި ހިރަފުސް ހުރި ހިސާބުތަކާ އެއްކޮށް ކަވަރ ކޮށްފަ ދެން އަނެއްކާ މި ޖެހުނީ އުނގުޅަން. މީ ވާ އުނދަގޫ ކަމެއް. އަދިވެސް ނުނިމޭ. މުޅި ބޯ ހަލާކު. އެއްކޮޅަށް ޖަހާ ނިމޭ އަނެއްކޮޅަށް ހިލާފަށް ކަންނޭ. މީ ލައްބަން ޖެހޭ. ބުރަ މަސައްކަތެއް. މިއަށްވުރެ ޕޭޝަންޓެއް ފެންވަރުވަން ވެސް ފަސޭހަވާނެ މަލޭ. އެ ކޮބާ އަދިވެސް ނުނިމޭތަ ކާރު؟ ކާރު 4 ގަޑިއިރު ހަވާލުކޮށްފަ ދިޔަތާވެސް. މި ނިމެނީ ހަމަ ވަރަށް މަމު ޑޮކްޓަރ ކޮން ކަމެއް ތި ކުރަނީ ޑޮކްޓަރ؟ މި މަސައްކަތް ވެސް އެބަޖެހޭ ކުރެވޭތޯ ބަލަން. ޑޮކްޓަރ ވާނެތަ މިކަން؟ ވަރަށް ބޮޑުބައި ނިމިއްޖެހެން ހީވަނީ. ނޫން، ނޫން ދޯ. އެއްބައި ކަންނޭ މި ނިމެނީ މީ ދެން. ނޫން، ވަރަށް ރަނގަޅަށް ކިޔައިދިނޭ އަހަންނަށް ހަދަންވީ ގޮތް. އެކަމަކުވެސް ނުނިމިގެން ވަރަށް އަވަހަށް ނިންމާލެވޭނެ ހީވަނީ. ކުރިއަށް ގެންދޭ ހެޔޮ. ވަރަށް ރަނގަޅު. ތެންކް ޔޫ. ވަރަށް އަވަސް ވާނެ އިނގޭ ހަމަ. މިހާރު ދެން ނިމެނީތާ ދޯ ތި؟ ނިމެނީ، ނިމެނީ ހަމަ އިރާދަކުރެއްވިޔާ. މި ނިމުން ކަމެއް ވެސް ނޭނގެ. ފެށިތަނެއް ވެސް ހަނދާނެއް ނެތް. އެކޮޅު. ހަމަ މެނުއަލީ އަތުން މި ފާޑެއްގެ އެއްޗެއް އަނގަޔަށް ލައްވައިގެން ގަދައަށް އުނގުޅަން ޖެހުނީ. ދެން ހުރިހާ ދިމާއަށް އުނގުޅަން ޖެހުނު ހަމަ އެ ކުދިކުދި ލޯވަޅަށް ދަންދެން ހަމަ އެ އެއްކޮށް ހިލާތައް ދޮންނަން ޖެހުނު. އެހެންނޫނީ ހަމަ އޯނާއަކަށް ކަމަކުނުދާނެތާ ކޮންމެ ގޮތެއް ވެސް މީ. ދެން ވަރަށް ރީއްޗަށް ދޮވެފަ. ދެން އަނެއްކާ މި ޖެހުނީ އެ އެއްޗެތި ހަމަ ފެން ޖަހައިގެން ދުއްވާލަން. ފެން ޖަހައިގެން ދުއްވާފަ ފެން ހިއްކަން. ފެން ހިއްކީ ވެސް ހަމަ ފޮތިގަނޑަކުން، ހަމަ ފެން ހިއްކާ ކަހަލަ ފޮތިން. އަދި މި ނިމުނީ ހަތަރު ކަމުން ދެ ކަމެއް. އަދި އެބަ ދެ ކަންތައް ކުރަން. މި ފުހެލަން ވެގެން. މި މަތިން ފެށިގެން ތިރިއަށް ފުހެން ޖެހެނީ. ދެން އޮތީ ވެކްސް ކުރުމަށް. އަދި މި ވަރަށް މަސައްކަތް އިނގޭ. ދެން ޖެހެނީ މި ބިއްލޫރިތައް ސާފުކުރަން. ޝުމޭ ސާފުކުރާނެ އެއްޗެއް. އެންމެ ރީތި ތަން އިނގޭ. 2 ގަޑިއިރު މަސައްކަތް މި ނިންމާލީ. ވަރަށް ހެޕީ ވެއްޖެ. އޯނާ ވެސް ހެޕީ ވާނެ ކަމަށް އުއްމީދު ކުރަން. ކޮބާ ނިމުނީ ޑޮކްޓަރ؟ މި ނިމުނީ. ވަރަށް ސަޅިއޭ. ޑޮކްޓަރަށް މިކަން ވާނެކަން މިހާރު އަހަރުން ގަބޫލު ކުރަން އެބަ. ވަރަށް ރީތި އިނގޭ. އޯކޭ ދޯ؟ ހިތްހަމަޖެހޭ ވަރަށް. ބަރާބަރު. މަތި. ނިމުނީ ދޯ؟ ޔެސް. ޑޮކްޓަރަށް މިކަން ވާނެކަން މިހާރު ހަމަ 100%. ބަރާބަރު ދޯ؟ ޔެސް. އޯކޭ. މިހާރު މި ކާރު ދޮންނަން އައިރު މިހިރީ ޑޮކްޓަރު. ދެން ޑޮކްޓަރަށް މިކަން ވާނެ ކަމަކަށް އޭރު އަހަރެން އުއްމީދެއް ނުކުރަން. އެކަމަކު މިހާރު އެނގިއްޖެ ޑޮކްޓަރަށް ވެސް މިކަން ވެދާނެކަން ވަރަށް ބޮޑަށް. އެހެންވީމަ މިއޮތީ ޑޮކްޓަރު މިކަން ދައްކާދީފަ ޔަގީންކަމާއެކީ ވަރަށް ރީއްޗަށް ކާރު ދޮވެ ސާފު ކޮށްލާފަ މިއޮތީ. އޭގެ ފަހުން އަނެއްކާވެސް މި ޖެހުނީ ސައިކަލެއްގެ ތެޔޮ ބަދަލު ކުރަން. ދެން ތެޔޮ ބަދަލު ކުރަން ވެސް އެއްޗިހިތައް، ދެން ތެޔޮ ބަދަލު ކުރާތަން ފެނިފަ ހުރި. އެކަމަކު އަޅުގަނޑުމެން އާންމު މި ދުއްވަނީ ވޭވެއް. މި ޖެހުނީ ސްކޫޕީ ކަހަލަ މި ސައިކަލެއްގެ ތެޔޮ ބަދަލު ކުރަން. މުޅިން އެހެން ތަނެއްގަ އިންނަނީ އަޑީ ތެޔޮ ނައްޓާ ތަނާ އެއްޗެހި. މި ޖެހުނީ އަޑީ ތެޔޮ ބަދަލު ކުރަން. އަޑި އަތް ހަރާބު. ބައެއްކަހަލަ ލިވާގަ ހުންނަ އެބްސެސްގަ ފަޅާލީމަ އަންނާނެ މިގޮތަށް ސޯސް ގަނޑެއްހެން. އެހެން އަޑީ ތެޔޮ މުޅިން އެހެން ތަފާތު. ކޮންމެސް ވަރަކަށް އަޑީ ތެޔޮ ބަދަލު ކުރާތަން ދެކޭ ކަމަށް މި ސަކަރާތެއް ނުޖަހާ. ދެން އެތަން ނައްޓަން ނައްޓާފަ، ދެން ފައިބާ ތެޔޮތައް އެމްޕްޓީ ކޮށްފަ، ދެން މަތިން ތެޔޮ އަޅާފަ، ދެން ތެޔޮ އަޅަން އުޅުމުގެ ތެރޭގަ އެއްބައި މި ބޭރަށް ވެސް ދިޔަ. އެކަމަކު ވެސް ދެން ރީއްޗަށް އެމްޕްޓީ ކޮށްލެވުންހެން ހީވަނީ އެ ފުޅީގަ ހުރި ހުރިހާ އެއްޗެއް. ދެން އެތަން މި ބަންދުކޮށްފަ ދެން މިދިޔައީ ބްރޭކް ފްލުއިޑް. ބްރޭކް ފްލުއިޑެއް ހުންނަ އެއްޗެއްކަން ވެސް އެނގުނީ އަދި މިއަދު އެތަނަކު ބްރޭކް ފްލުއިޑް ހުންނާނެ ކަން ވެސް. އެ ދުވަހަކު ކުރި ކަމެއް ނޫން. ކޮންތާކަށް އަޅަނީ؟ މިތަނަށް އަޅަނީ. މިތި ދޯ؟ މިތި ފަސްޓް ބަންދުކޮށްފަ. ދެން މަތިން އަޅަނީ. އެހެންތަ؟ އޯކޭ، އޯކޭ، މަތިން. އޯކޭ. މަޑުމަޑުން މި ފިތަން ޖެހެނީ. މާ ބާރަށް ފިތޭ ބޭރަށް އައޭ. ކިހިނެއްތޯ އެނގެން ދުވަހަކު ކުރި ކަމެއް ނޫން. ބްރޭކް ފްލުއިޑެއް އިންނަ ކަމަށް މި އެނގުނީ އަދި ކިރިޔާ. މިކަން އިންނަން ޖެހޭނެތާ ދޯ ގަވާއިދުން. މިހާރު އޯކޭތަ؟ ފުލް ވެފަތަ އިނީ؟ ފުލް ވަނީ. Oil change, gear oil change, air pressure is 35 this side, 30 there. Okay. ނިމުންތަނާ އަނެއްކާ މި އޯނާ ބުނެއްޖެ މި ޕެއިންޓް ކުރާ ތަނަށް ދާން. ދެން ޕެއިންޓް ކުރަން އާންމުކޮށް މި މީހުން ޕެއިންޓް ކޮށް ހަދާ ކަމަށް ވަނީ އެކި ކަހަލަ ޕާޓްސްތައް ދޯ، އެކި ޕާޓްސްތައް. މިއަދު ޕެއިންޓް ކުރަން އޮތީ މި ޓޭންކެއް، މި ޕެޓްރޯލް ޓޭންކެއް. ދެން ވަރަށް ރީއްޗަށް އޮމާންކޮށްފައި ހީވަނީ ކުރީކޮޅުގަ އޮތީ. ދެން ސްޕްރޭ ކުރާ ހިސާބުގަ މި ދެވުނީ. ދެން އެ ހިސާބު ކޮންމެސް ވަރަކަށް ސްޕްރޭ ކޮށްލެވޭ. އެކަމަކު މާބޮޑަށް ވަރަށް ކަވި މަސައްކަތެއް އެއީ. ވަރަށް ކޮންމެ ގޮތެއް ވެސް ބަލާއިރުގަ އަންއީވެންކޮށް ޖެހިފަ ހުރެއްޖެޔާމު ހަޑިވާނެ. އެހެންވެ އެހާ ބޮޑަކަށް ނުޖެހުން ނުކެރުން އެއްކަ އެއަކަށް. ދެން އެތާގަ ހުރި ސްޕްރޭ ކުރަން ވަކި ކުއްޖެއް ހުންނަނީ. ދެން އެ ކުއްޖާގެ އެހީއާއެކު ކުޑަކޮށް، ވަރަށް ކުޑަކުޑަކޮށް ސްޕްރޭ ކޮށްލެވުން. ބަޓް ހެޕީ. ވަރަށް ހައިރާންވި އަސްލު ޑޮކްޓަރު މިތަނުން ފެނުނީމަ ދޯ. ވަރަށް ތަފާތު މަސައްކަތެއް އަސްލު ޑޮކްޓަރު ކުރާ މަސައްކަތާ ބަލާފަ. މީ ރާޖާ. ހާ؟ ރާޖާ. ސާސް ކިހިނެއް ތިއުޅެނީ؟ ރާޖާ. މީ ބޭކް. ވައިދިޔައީ ދޯ؟ ވައިދިޔަ. ހާ؟ މީގަ ނެތެއްނު އެއްވެސް ވަރަކަށް. ބަލަން ގޮއްސަ ކަންނޭނގެ ދޯ؟ އާ، ޖަހާބަ، ޖަހާބަ. ހިނގާބަ އަޅެ، ވައި ޖަހާލާ ބަލާލާނެ. މިއަދު ރައްޓެއްސަކާ އެއްކޮށް ސައިކަލަށް ވައި ޖަހަން ވެގެން އައިސް ގަރާޖު ކައިރިއަށް މަޑުކޮށްލިތަނުން ފެނުނީ ޑޮކްޓަރު. އެ ރައްޓެހި މީހާ ކައިރި މި ބުނީ އެހެން މަޑުކޮށްލާށޭ މަށޭ ދާނީ ވައި ޖަހަން. އެހެރީ މަގޭ ރައްޓެހި ޑޮކްޓަރެކޭ. މަ ހީކުރީ އޭނަ މިހާރު މި ދާއިރާ ބަދަލުކޮށްލީ ކަމަށް ގަރާޖަކަށް. ދެން އައިސް މި އެހީ ޑޮކްޓަރު ކައިރި ކީކޭ މިތާ ތި ކުރަނީ؟ ޑޮކްޓަރު މިހާރު ކީއްތި ކުރަނީ މިތާ؟ މިތާ ކީއްތި ކުރަނީ؟ މިހާރު މިއަދު މިއުޅެނީ މިތާގަ. މިއަދު މީހެއް ގަޔަކަށް ނެތް ވައެއް ޖަހާކަށް. މީހެއްގެ ގަޔަކަށް ނޫން މިހާރު ވައި ޖަހަން މިއޮތީ ހަމަ ފުރޮޅަށް. ޑޮކްޓަރަށް ވާނެ. މިކަންތައް މިއުޅެނީ ވޭތޯ ދޯ؟ މިހާރު ވައި ޖެހުމުން މިހާރު ޑިގްރީއެއް ހޮވޭ. ފަހަތު ފުރޮޅަށް 35. ކޮއްތަ ކުރީ ފުރޮޅަށް 35. މާ ގިނައިން ޖެހިއްޖެ. މާ ގިނައިން ޖެހިއްޖެ. މިހާރު ރަނގަޅު. ރަނގަޅު. މިހާރު ރަނގަޅު. މިހާރު ތިއޮތީ ހަމަ މީހެއްގެ ލަނގަކަށް ވައި ޖަހާލާ. ހަމަ އެހާ ވަޅައިގެން ގޮއްސެއް ނެތް ދާ ސީވަކު. ސްލޯ، ސްލޯ މޯ، ސްލޯ، ސްލޯ. ބަރާބަރު ވާނެ މިހާރު 35. ފަހަތު ފުރޮޅަށް ރަނގަޅުތަ؟ ބަރާބަރު. ހިނގާ ބަލާލަން ދޯ. ކޮކޮ ފަހަތަށް ޖައްސާ. ނިއުމޮތޮރެކްސް ކަހަލަ ކަމެއް ނީންނާނެ ދޯ؟ މިހާރު އަދި ކޮބާތަ؟ މި ފެނުނީ. މިއެއްޗި ފަޅައިގެން ގޮސް އާ އެއްޗެއް ލެއްވޭނެތާ ދޯ؟ އިންސާނަށް ވެއްޖެކަ ނީންނާނެ ހެދޭނެ ގޮތެއް. ޑޮކްޓަރ ދެން އިނގޭތަ މިހާރު ސައިކަލެއް ރޫޅާލާހާ؟ ރޫޅާލާކަށް ނޭނގޭނެ. އެކަމަކު މިހާރު އެނގޭނެ. 40 ބަރާބަރު. ބަރާބަރު. ފަޅައިގެން ނުދާނެ. ނުދާނެ. އަނެއްކާ ޑޮކްޓަރު ކައިރި އަންނާކަށް ނުޖެހޭނެ. ދެން އަނެއްކާ ދައްކަން ވާނެ އިނގޭ މިހާރު. ގޮސް އަނެއްހެން ހަލާކު ވަންނުވަނީސް މަޑުކުރައްޗޭ. ދައްކަން ވާނެ އިނގޭ. އޯކޭ. އޯކޭ، އޯކޭ. ފައްކާ ދޯ؟ ޑޮކްޓަރު ވަރަށް މޮޅު މިކަމަށް. ހަމަ ހީވަނީ ޕޭޝަންޓަކަށް ޓްރީޓް ކުރާހެން އޭނަގެ ވެހިކަލްތަކަށް ޓްރީޓް ކުރާހެން. މަށަށް ހީވަނީ މަވެސް ވަރަށް ކޮށްލާ ހިތްވާ ކަހަލަ ކަމެއްހެން. މުމިން. ކޮބާ؟ ކިހިނެއް ތިއުޅެނީ؟ މިތާ ކީއްކުރަނީ ތި؟ މިއަދު މިއުޅެނީ މިތަނުގަ ކުޑަކޮށް މަސައްކަތް ކޮށްލަން ޖެހިގެން. މި މަސައްކަތް ކުރާ ގަޑީގަ ހިނގާ މީތި ވެސް ހަދާދޭން. ކިހިނެއް ވީ؟ މިއޮތީ ވަރަށް ބޮޑަށް ހަންފަޅާ ބަލާ. ޓަޔަރާ އެއްކޮށް އޮތީ ގޮއްސަ. އޭ. ޓަޔަރު ބަދަލުކޮށްލަން ޖެހޭނެ. މިކަން ވާނެ. މިއަދު ދެން ތި ޖެހުނީ މިކަން ކުރަންތަ؟ މިހާރު މިއުޅެނީ މުމީތުގެ ސައިކަލުގެ ފަހަތު ފުރޮޅުގެ ޓަޔަރު ބަދަލުކޮށްލަން ވެގެން. ދުވަހަކު ކުރި ކަމެއް ނޫން މީކީ. މިހާރު މަށަށް ވެސް މިކަންތައް ވޭތޯ ބަލަން ވެގެން މިއުޅެނީ. ވާނެތަ އަނެއްކާ؟ ވާނެހެން ހީވަނީ. ދެން މިތާގަ އެބަތިބި ވަރަށް މޮޅެތި މީހުން. މީ ކޮންކަހަލަ އެއްޗެއް؟ މީއްޗާ؟ މީއްޗާ؟ މީތި ނެތި. ތި ނެތި ނައްޓަން. ތި ނެތި ދޯ؟ އޯކޭ. މިއަދު އަސްލު ސައިކަލު ހިފައިގެން މިތަނަށް އަޅުގަނޑު އައިއިރުގަ އެއްވެސް ވަރަކަށް އުއްމީދެއް ނުކުރަން އަޅުގަނޑު އެކުވެރި މޯޑު ދެން ތިބޭފުޅުންނަށް އެނގިލައްވާނެ ޑޮކްޓަރ މުހައްމަދު އަލީ ނަމުގެ. އެކަމަކު ސްކޫލް ދައުރުއްސުރެ އަޅުގަނޑުމެންނަށް އެއީ ހަމަ މޯޑު. ދެން މޯޑު މިތަނުން ހަމަ ފެންނާނެ ކަމަކަށް އެއްވެސް ވަރަކަށް އުއްމީދެއް ނުކުރަން. ދެން ހަވާލު ކުރިއިރުގަ ވެސް ވަރަށް ޝައްކު ކަންމަތީގަ މި ހުންނަނީ. އެއީ އިނގޭ އަލަށްކަން މި ކުރަނީ. ގައިމުވެސް މިއޮން ހުރިހާ ދުވަހު އެހެން ދާއިރާއެއްގަ ހަމަ މި އުޅޭތަން މި ފެންނަނީ. ދެން އެކަމަކު މަސައްކަތް ހަމަ ކުރަމުން ދާވަރަކަށް މި އިތުރަށް މި ރަނގަޅު ކުރަމުން ދިޔައީ. ބަލާ މި ޓަޔަރު މިވަރު އުނގޫކުރީމަ އަންނަ. އޭ އަސްލު ވަރަށް ނުރައްކާ ކަމެއް ދޯ. މިހާރު މިއޮތީ ހާޓް އެޓޭކެއް ޖެހިފަ. ޖެހުމުގެ ކުރިން ޖެހޭނެ އަންނަ. ރަނގަޅު ވާހަކައެއް. މި ކޮލެސްޓްރޯލް އެއްޗެއް ޖަހާލާ މުޅިން ހަލާކުވެފަ މިއޮތީ. މިހާވަރު ކުރި އަންނަ. މިއައީ މޯޑު ކައިރިއަށް. އެންމެ ރަނގަޅު މިހާކަށް. މައްސަލަ ނޯންނާނެ. ވަރަށް ސަޅިވާނެ. ބަދަލުކޮށްދީ ރަނގަޅުވާނެ. އޯކޭ، އޯކޭ. އޭ ކިހާ ދުވަހެއް ވަންދެން ހުންނާނެ މީތި؟ ދެން އަހަރުންނަކަށް ނުދެވޭނެ ގެރެންޓީއެއް ދޯ. ބަލަން ޖެހޭނީ. އެތެރެ އެ ރަނގަޅަށް ބަލައްޗޭ ކޮންމެ ދުވަހަކުވެސް. އެ އެރުމުގެ ކުރިން ރީއްޗަށް ބަލާލީމަ އެނގޭނެ ދޯ. އޯކޭ. ސައިކަލުގަ މައްސަލައެއް ހުރިތޯ ބަލާބަ. ދުވަންޏާމުން ދުއްވަނީ ތީ. އެރީމަ ދުވަންޏާމުން ދުއްވަނީ ދޯ. އެހެން ހުރިހާ ކަމެއް އޮންނާނެ. ބަލި ވަންދެން ވެސް އަހަރުން އުޅެނީ ނު ހަމަ. އެހެން ވަނީ. އަސްލުގަ ތަންކޮޅެއް ކުރިން ދޯ. އަހަރަކު އެއްފަހަރު ކަހަލަ ގޮތަކަށް ޑޮކަށް ދައްކާލާ ގޮތަށް ވެސް ދައްކާލަން ވާނެ ހަމަ ހުން ކަހަލަ ގޮތަކަށް. އޭ ރަނގަޅު، ރަނގަޅު ވާހަކައެއް ތީ އިނގޭ. އުއްމީދު ވަރަށް ކަމޭ ހިތަން މި އެއްޗިއްސަށް އިނގޭ އަހަރެން. އިންސާނުންނެއް ނޫނަކަސް ހަމަގައިމުވެސް ގެންގުޅޭ މީހާގެ މުމީތުގެ ހިތަށް ތަދުވާނެ ކަމަށް އެނގޭ މި އަނިޔާ ލިބިއްޖެ. ފަހަތު ފުރޮޅަށް 45 ކޮށް. ކުރިއަށް ދެން؟ ކުރިއަށް 30. އެހެންތަ ވަނީ؟ އޭ ކީއްވެ؟ ތީ ހަމަ އެއްކަލަ ބްލަޑް ޕްރެޝަރ ކިޔާހެން ތި ކިޔަނީ. އެ ނޭނގެ ކީއްވެ ކަމެއް މި. ދެން އޮތީ ފުރޮޅު އެޅުވުން އެ. އެ ނެއްޓި ގޮތަކަށް އެޅުވެން އެނގޭނެ ހަމަ. އާ. އެ ފުރޮޅު ސާފު، އެ ފުރޮޅު މިތަން ސާފު ކުރޭ. ބާބާ، ބާބާ، ބާބާ. ބާބާ. ދުރަށް ދާން މި. އޭ، ތިބާވެސް މަށަށޭ މި ކިޔާދޭން ޖެހުނީ. އަޅެ މާސްކެއް އަޅަން ޖެހޭނެ ކަންނޭ ދޯ. މިހާރު މަތި. ބްރޭކް ރަނގަޅު. ބްރޭކް ފައްކާތޯ ބަލާ. އާ، ފައްކާ. ދެން މީތި ބާރުކޮށްލަން ޖެހޭނެ ދޯ. ކޮބާ މިހިރީ؟ މިހާރު ޓަޔަރު ބަލާލައިފަ. އޭ، ގެންދަންވީ. ނައްޓާ. މައްސަލައެއް ނެތް. އޭ، ވަކި ހިސާބަކުން އަނެއްކާ ނުއެއް ނެއްޓޭނެ ދޯ؟ އާ، އެހެނެއް ނުދާ. އެހެން ވެއްޖެ، އޯކޭ. އެހާވަރު ކޮށްފަ އެހެރީ. ފުރޮޅު ވައި ހުންނާނެ، އެނބުރޭނެ. ބުރަކި ޖެހޭނެ. ބުރަކި ޖެހޭނެ. ނުއެއް ނެއްޓޭނެ. އަރި އަރިއަކަށް ނުދާނެ، ނުއެއް ނެއްޓޭނެ. އޯކޭ އެވަރު. އޯކޭ، ވަރު އޯކޭ. ނެއްޓޭނެ ދައްކާ. އޭ، ދައްކާ، ދައްކާ. ހަރުން ނެއްޓޭނެ ދޯ؟ ނޫނޭ ދެން ގަރާޖުން ނެރެދޭން ޖެހޭނެ އަހަރުމެން ތާ ދޯ؟ އެހެން ދޯ ވަނީ. ކޮންމެސް ވަރެއް ދެން އާ މިވަރު. ދެން އެ ހިސާބުން މަށާ ހަވާލުވޭ. އާ، ދެން ދުވޭތޯ ބަލަން ޖެހޭނެ ތާ ދޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ. ހިސާބުން ހަވާލުވީ އިނގޭ ތީ. އަހަރެން އުއްމީދަކީ ވަރަށް ގެރެންޓީ އިންނާނެ. މި ހިސާބުން ގެއާ ހަމަޔަށް ދެވެންދެން ފުރޮޅު ރަނގަޅަށް ހުންނާނެ. ދެން އަނެއްކާ އަންނަންވީ މިކޮޅަށް. ބަރާބަރު ވާނެ ހަމަ ޖޯކެއް. އޭ، އޯކޭ، އޯކޭ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ. އަސްލުގަ ހީކުރި ވަރަށްވުރެ އަވަހަށް މަސައްކަތް ނިންމާވެސް ލާފި. ދެން އަޅުގަނޑުގެ އުއްމީދަކީ ސައިކަލު ހިފައިގެން ދެން މި ދާއިރުގަ މީގެން އެއްވެސް މައްސަލައެއް ނުޖެހި ކޮންމެސް މުއްދަތެއް ވަންދެން ގެންގުޅެވޭނެ ކަމަށް. މިހާރު މަތި އޮޕަރޭޝަން ތިއޭޓަރގަ އެއްކޮށް މީހާ ބަނޑު ފަޅާލާފަ އޮންނަ ގޮތަށް ހަމަ މުޅި އިންޓެސްޓައިންއާ ހުރިހާ ގުނަވަންތަކެއް ނަގާ ބޭރުކޮށްލާފަ މަތި. މުޅި ސިސްޓަމް އެއްކޮށް ސާފުކޮށް ދޮވެ، ބައެއް ބައެއް ތަންތަން މި ތެޔޮ އަޅާ ޓޭންކު ވެސް ލީކެއް ހުރިތޯ ބަލާ، އެ ހުރިހާ ކަމެއް ކުރަން ޖެހޭ މީގަ. މި މީހުންގެ އެހީއާ އެއްކޮށް މި މަސައްކަތް މި ކުރިއަށް ގެންދެވެނީ. ފުދޭވަރަކަށް މަސައްކަތް އެބަ މީގަ. ދެން އިންސާނުންނާ ތަފާތުވާނެ ދޯ. އެ ނައްތާކަށް ނުޖެހޭ. ބައެއް ފަހަރަށް އުނދަގޫވެސް މި އެކި ކަހަލަ ވަސްވަސް އަންނާތީއާ، ދުން އަރާތީއާ، މި އެކި ކަހަލަ މި ޝޭމްޕޫ މި ފާޑެއްގެ ސޯޕެއް ޖަހާފަ، އެ ސޯޕްތަކުން މި އަނެއް ޕްރެޝަރުގަ ޖަހާލީމަ، އެ އަރައިގެން ދިޔައިމަ އުނދަގޫވެސް ވީ ނޭވަޔަށާ ނޭފަތަށާ އެއްކޮށް. ދެން އެކަމަ އިރުކޮޅެއް ވީމަ އޯކޭ ވީ. ހަމަޔަކަށް އެޅުން. ދެން އެކަމަ މިތާ އުޅޭ މީހުންނަކަށް އެއްވެސް އުނދަގުލެއް ނުވޭ. އާންމުކޮށް ބޭނުންކުރާ އެއްޗެއް ހުރިހާ އެންމެން ވެސް ސައިކަލަކީ މާބޮޑަށް އެކަމަށް އަޅާނުލާ އެއްޗެއް. އެކަމަ މިއަދު އެކަމަ އަސްލުގަ ވަރަށް އަޅާލަން ޖެހޭ އެއްޗެއްކަން. އެއީ ކުދިކުދި ކަންތައްތަކެއް ނުކުރެވި ހުރެއްޖެޔާމު އޭގެ ގެއްލުން ވަރަށް ބޮޑަށް ފަހުން ލިބޭ. މިސާލަކަށް އަޑީ ތެޔޮ ބަދަލުނުކޮށް ގިނަ ދުވަސް ވެއްޖެޔާމު އިންޖީނު ހަލާކުވެ އެގޮތަށް ވާކަން އެނގުން. ދެން އެއީ ކޮންމެ ގޮތެއް ވެސް އޭތި ވެސް ހަޅޭ ލަވާކަމަށް ވަނީ އިންޖީނު ހަލާކުވަމުން ދާއިރު. އެކަމަ އެ އަޑުތައް އަހަރުމެންނަށް ނޭނގެނީ. އިންސާނެއް ނަމަ އެނގޭނެ މި ތަދުވަނީ އޭ ކީމަ މީ މާ ތަދުވަނީކަން. އެހެންމަކާ ހަލާކުވިޔަކަސް ނޭނގޭ އަހަރުންނަކަށް. އެހެންމަ ގަވާއިދުން މީތި ދައްކަން ދައްކަން ކަންނޭ ޖެހޭނެ މެކޭނިކުންނަށް. މީ ކަންނޭ ޑޮކްޓަރުންނަކީ ދޯ މެކޭނިކުންނަށް ދައްކަން ޖެހޭނެ. ދެއްކީމަ މި އެނގެނީ ކަމެއް ހުރިކަން ގޯސްކޮށް. އެހެންނޫނަމަ ނޭނގެ. އިންސާނެއް ވިއްޔާ ތަނަކަށް ތަދުވާތީ އުޅޭނެ ތާ ދޯ. މިހާރު ބަނޑުގަ ރިއްސާލާނެ ތާ. އެކަމަ އެކަހަލަ ކަމެއް އަހަރުންނަށް އިންޖީނުން އަޑެއް ގޮވިޔަކަސް ނޭނގެ. މެކޭނިކް މި ހާއްސަކޮށް މި ވެހިކަލް މެއިންޓެނެންސް މިކަންތައްތަކަކީ ވަރަށް ބުރަ މަސައްކަތެއް. އަޅުގަނޑުމެންގެ ތެރެއިން ގާތްގަނޑަކަށް 90% މީހުން މިއުޅެނީ، 99% މީހުން މިއުޅެނީ ކޮންމެސް ވެހިކަލްއެއްގަ. މީ ކުރަން ދިވެހިން ވެސް ނުކުމެ ކުރަން ވަރަށް މުހިއްމު މަސައްކަތެއް. ރެސްޕެކްޓެބަލް ޖޮބެއް. މިއަދު މި ކުރި މަސައްކަތުގަ އަސްލުގަ މި ގިނަ ކަންތައް ހަމަ އެއްގޮތަކަށް ވެސް ނުކުރާ. ދެން ކުރާތި ފެންނައިރުގަ ވަރަށް ސިމްޕަލް. އެމީހުން އަނބުރާލާ ނިންމާލާނެ، 2-3 މިނެޓެއް ނުވާނެ. އެކަމަކު ކުރަން ފެށީމަ ފުރަތަމަ އެނގުން އެކަ އަސްލު ނޭނގޭތީ އެމީހުން ކައިރީގަ އަހައިގެން ދަސްކޮށްގެން ކުރީ. ދެން އެއްފަހަރު ކުރެވުނީމަ އެހާ ލަހެއް ނޫން އަމިއްލަ ކުރިއިރު ގޮސް. އެއްފަހަރު ކުރެވުނީމަ އެނގުން އަސްލު މި ދެތިން ހަތަރު ފަހަރު ކޮށްލައިފިޔާމު ވަރަށް އީޒީކޮށް ކޮށްލެވޭނެކަން، ވަރަށް އަވަހަށް ނިމޭނެކަން މި ކުރަން އުޅޭ މަސައްކަތެއް. ދެން ހަމަ ދުވަހަކަށް ވުރެ ދުވަހެއް ޕާފެކްޓްކަން ވާނީ އޭގެ އެއީ އެއް މަސައްކަތެއް ރިޕީޓްކޮށް ކުރަން ޖެހޭތީ. ދެން އަސްލުގަ މި މަސައްކަތަކީ ދެން ހަޑިވާން ޖެހޭ ކުޑަކޮށް. އެކަމަށް ނުކުރެވޭނެ މަސައްކަތެއް ނޫން، ކުރެވޭނެ، ވާނެ، އަޅުގަނޑަށް ވެސް މިވީ، ބޭފުޅުންނަށް ވެސް ވާނެ.